everyone, myself Rajesh. I am an audiologist from Asian ENT Begumpet. Complaint enti? 7 years. 2 years lo unda problem? 2 years. Munde ekkadana చూపించారా? హైదరాబాద్ లో చూపించాను. ఇప్పుడు ఇది నీ ఫోర్హెడ్ పైన పెడతాను. నీకు రైట్ సైడ్ సౌండ్ అనిపించిందా, లెఫ్ట్ అనిపిస్తుందా, లేదంటే మిడిల్లో వస్తుందా చెప్పాలి. ఎట్ సైడ్ అనిపించింది, అసలు కొంచెం ఏమన్నా అనిపించింది ఇక్కడ ఇక్కడ అనిపించింది, లేదంటే ఒకే సైడ్ వస్తున్నట్టు అనిపిస్తుంది, ఏదైనా చెవులోనే వస్తున్నట్టు అనిపిస్తుందా? ఏ చెవులో వస్తుంది? లెఫ్ట్ ఇయర్లోనే వస్తుంది, రైట్ ఇయర్ ఏం లేదు, ఒకటే సైడ్ వస్తుంది. ఇప్పుడు ఇది నీ చెవు ముందు వెనకాల పెడతాను. ముందు పెట్టినప్పుడు నీకు ఎక్కువ సౌండ్ వినిపిస్తుందా, వెనకాల పెట్టినప్పుడు ఎక్కువ సౌండ్ వినిపిస్తుందా చెప్పాలి. ఎక్కడ ఎక్కువ వినిపించింది సౌండ్? వెనకాల పెట్టినప్పుడు ఎక్కువ వినిపించింది. సేమ్ ఇట్ సైడ్. ఎక్కడ వినిపించింది సౌండ్? వెనకాల పెట్టినప్పుడు ఎక్కువ వినిపించింది. ఇప్పుడు నీకు దీంట్లో నుంచి సౌండ్ వినిపిస్తుంది. నీకు రైట్ సైడ్ సౌండ్ వినిపిస్తే రైట్ హ్యాండ్ లిఫ్ట్ చేయి, లెఫ్ట్ సైడ్ వినిపిస్తే లెఫ్ట్ సైడ్. అసలు సౌండ్ ఏం వినిపించలేదంటే చేయి దించే ఉంచు. నీకు కొంచెం చిన్నగా సౌండ్ వినిపించినా కానీ చేయి లేపాలి. ఏ చెవులో వినిపిస్తే ఆ చేయి లేపాలి. రైట్ అయితే రైట్ హ్యాండ్, లెఫ్ట్ అయితే లెఫ్ట్.